บัวหลวงสีขาว โอ้ย คืองามแท้พี่น้อง นี่ก็เป็นน้ำกลิ้ง น้ำกลิ้งบนใบบัวเด้อพี่น้อง ฝนตก นี่ผือพี่น้อง ผือ ผือเอาไปตำสาด ดอกบัวปุ้ง อันนี้เป็นน้ำประปาชุมชนพี่น้อง ว้าย เป็นตาย้านแท้พี่น้อง เป็นฝายน้ำล้น ห้วยแดง บรรยากาศกลางเว็นเป็นตาเย็นดีแท้พี่น้อง น้ำบ่ตัดตัด อันป่านั่นเป็นป่าผือเด้พี่น้อง เห็นไทบ้านเขาเจ้ามาเอาไปตำสาด ฝนกำลังริ่นๆ นี่เป็นผือจังซี้พี่น้อง เอาไปตำสาดได้เด้ อันนี้เป็นหนองห้วยแดง หนองธรรมชาติ ฮอดยามนั้นเขาเจ้าก็เอาปลามาปล่อยเป็นของชุมชนพี่น้อง อันนี้เป็นนาคนต้นพี่น้อง บัว บัวปุ้ง บัวหลวงสีขาว โอ้ย คืองามแท้พี่น้อง ดอกบัว อันนี้ก็เป็นผือ อันนี้ก็เป็นน้ำกลิ้ง น้ำกลิ้งบนใบบัวเด้อพี่น้อง ฝนตก เอ้า โรยเบิดแล้วพี่น้อง โรยแล้ว ร่วงโรยแล้ว ฝนกำลังลงเม็ดแล้วพี่น้อง สวยงาม ธรรมชาติเนาะ ทุ่งไร่ทุ่งนาพี่น้องเอ้ย ธรรมชาติบ้านนอกบ้านนาเฮา ผือนี่หลายคัก ผือ ผือหลายคักพี่น้อง เอาไปตำสาด เอาไปทอเสื่อเนาะ เอาเป็นภาษากลาง เป็นภาษาบ้านนี่แหละ เอาไปตำสาด กะทนอยู่พี่น้อง คันมันบ่ถืกฝน ทนอยู่ นี่ผือพี่น้อง ผือ ผือเอาไปตำสาด เอาดึงไป ดึงเป็นต้นไป ดึงไปแล้วก็ไปซอยออกสิพี่น้อง หรือสิตำเป็นต้นเลยก็ได้ ทอเป็นต้นเลยก็ได้ โอ้ย หลายค่ะ บ่มีคนมาเอา ได้บ่หน่อยเด้นี่พี่น้อง อันนี้ดอกบัว ดอกบัวก็เด็ดเอาได้อยู่ เด็ดได้อยู่ ขอแหน่เด้อ ดอกบัวปุ้ง บัวปุ้งหรือบัวหลวง แต่ว่าเป็นบัวสีขาว บางหม่องก็สิเป็นดอกสีแดง สีชมพูพี่น้อง แต่ว่าอันนี้เป็นสีขาว บัวสีขาว ฝนลงเม็ดแล้วพี่น้อง ไป เมือแล้ว ไป เมือแล้วพี่น้อง ค่ำแล้ว ฝนหย่อยปรอยๆ แล้ว กลับแล้วค่ะ